বন্ধুরা, খুব সুন্দর একটি প্রাকৃতিক দৃশ্যতে এসেছি। মনটা একটু খুব ভালো হয়ে গিয়েছে। তো ভাবছি একটা গান আমি তোমাদেরকে শোনাই। তো গানটা অবশ্যই একটু শুনতে থাকো। ভালো লাগলেও আমাকে বলবে, আর যদি খারাপ হয় সেটাও আমাকে বলবে। কিন্তু আমি মনকে ধরে রাখতে পারছি না। এই প্রাকৃতিক দৃশ্যটা দেখে আমার কাছে খুবই ভালো লাগছে। তো গানটা হচ্ছে গিয়ে হো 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 हो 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 सांसों की जरूरत है जैसे सांसों की जरूरत है जैसे जिंदगी के लिए बस एक सनम चाहिए आशिकी के लिए आशिकी के लिए जाम की जरूरत है जैसे जाम की जरूरत है जैसे जिंदगी के लिए हाँ एक सनम चाहिए आशिकी के लिए।